안녕하세요, 아고라입니다. 오늘은 지난 영상에 이어 맛조개를 잡기 위해 태안으로 왔습니다. 조개 잡기 전에 옥당이라는 식당에 들러 점심을 먹었습니다. 한정식 집인 것 같은데 유명한 집인지 웨이팅이 있네요. 오 하나요. 들어가 보겠습니다. 2675요. 네. 반찬은 이렇게 나오고 부족하면 더 주십니다. 뒤집어서 간 거야? 잠시만요. 소라. 소라. 네, 알았어요. 전자 필요하시면 삼겹살 배를 눌러주세요. 전자님의 여기에 있어요. 밖에 막걸리 내시니까 안 기다리시고요. 밥 다 먹고 맛조개 잡으러 가는 중. 서해안 주위에 갯벌을 체험할 수 있는 데가 많은데 갯벌 체험할 때 주의사항은 물때를 확인하고 가야 됩니다. 간조와 만조 시간을 확인해서 간조 기준으로 앞뒤 2시간 총 4시간 체험을 할 수 있습니다. 갯벌마다 조수간만의 차가 다르기 때문에 전화해서 직접 물어보는 게 더 정확합니다. 이쑤시개 같은 걸로 콕 이렇게 형태만 만들어 놓은 거야. 요런 거를 찾으셔서 홈이나 삽이나 뭐 여러 가지로 딱 제끼만 그 유튜브 그런 데 나온 이 타원형 그거가 나오는 거예요. 그러면 얘는 100% 오케이. 그런데 여기 바다에는 수많은 이런 타원형이 많아요. 얘네들은 무조건 두면은 다 꽝. 요거를 먼저 찾아갖고 이렇게 해갖고 요거가 나오면은 그거는 100% 오케이. 이번에 뭐 몇 마리 잡아가면은 다음에는 몇백 마리 잡게 되고 그러더라고요. 다른 체험장도 가봤는데 체험장마다 장단점이 있더라고요. 여기 체험장은 입장료가 저렴한데 장화는 유료로 빌려야 되고 조개 잡는 도구들은 사야 됩니다. 이걸로 하나 하시고 우리가 좀 가볍고 저거 하니까 요렇게만 있으면 돼요. 이곳은 발이 많이 빠지는 갯벌은 아니더라고요. 한국의 우유니 소금 사막 같은 느낌? 저기 사람이 보이는 곳까지 가라고 하셔서 가는 중입니다.
이날 진짜 너무 더웠습니다. 동죽은 많은 것 같아서 맛조개를 잡아보기로 했습니다. 아주머니께서 말씀하신 대로 눈사람 모양의 구멍을 찾은 뒤 맛소금을 뿌렸습니다. 없나? 어? 개뿌렸습니다. 어? 있나? 갯벌에게 속았습니다. 그냥 보이는 구멍에다 다 뿌려봤습니다. 바다에는 수많은 이런 타원형이 많아요. 얘네들은 무조건 두면은 다 꽝. 아주머니 얘기한 거 생각 안 하고 그냥 다 뿌리는 중. 무조건 두면은 다 꽝. 맛조개 없나? 배운 거 다 잊음. 다 꽝. 오. 드디어 잡았습니다. 신기하게 생겼네. 자, 집에 가자. 이제 좀 알겠다. 오.
콕 이렇게 형태만 만들어 놓은 거야. 이 타원형 그거가 나오는 거예요. 그러면 얘는 100% 오케이. 오늘의 조과. 너무 더운데 비도 와서 얼른 집 가려고요. 맛조개 많이 잡고 싶었는데 14마리밖에 못 잡아. 베트남에서 먹었던 요리를 흉내낼 생각입니다. 마가린에 맛조개 볶다가 고춧가루랑 후추 넣으면 끝. 동죽은 아이스박스에 얼음 넣어서 가지고 왔습니다. 해감 중인데 물 뿜고 난리남. 다음날 맛있게 먹었습니다. 그럼 다음 영상에서 찾아뵙겠습니다. 좋아요와 구독 부탁드립니다.